সারা রাইত লইয়া কলমা দিছি বাবা। একটা মম আনতাম, 10টা টেকা পাইছি না বাবা। জিও, আপনারা দাঁড়িয়ে বাদ দেখুন, দেখুন গিয়া। আচ্ছা। মাগো, ও ভাই আও, ও ভাই আও, ও ভাই আও। ভালা আছো নি? ও আছে। আচ্ছা, ও নেও, ওগু নেও। কও চাই গো, তুমরার অইনো হালত কিলা বা কিলা কিতা, কিতা কররায় না কররায়? বাবা, আমরার অইনো হালত খুব খারাপ। পানি আইজ মনে কর 4-5 দিন থাকি আইছে, খানি পানি নাই, পুরা বেমারি একজন লইয়া পড়ছি। কাইল সারা রাইত লইয়া কলমা দিছি, পয়সা কড়িও নাই, কুনুবা যাইবার কুনু পথঘাটও নাই। বহুত দুর্গতিত আছি বাবা, কেউ আইনও না, দেখইনও না। আমরা এরকম কিতা করতাম, কানো যাইতাম? পেটর ভুকে গলা পানি টানিয়া নামছি। ও বেমারি একজন আছে। এই দুইটা তুমার, বুঝছো নি? আর তুমার নাম কিতা? আমার নাম মল্লিকা বেগম। আর তুমরার গাঁওর নাম কিতা? জঙ্গল ব্লক। আর কয় নম্বর ওয়ার্ড জানো নি? 6 নম্বর ওয়ার্ড। 6 নম্বর ওয়ার্ড। জি। সমষ্টি? যমুনামুখ। যমুনামুখ সমষ্টি নি? জি। তে ও যে পানি আওয়ার পরে আপনারা ইতা ভাত সাত খাইতে পাররা নি না, মানষে রিলিফ উলিফ দিছইন নি আপনাইন্তরে? ই পানিত বাবা কেউ কিচ্ছু আমরারে দিছে না, আমরা খুব বাবা খাইলেও বন্দর পানি বাবা খাইছি। আমার ঘরো একজন বেমারি যেন কাইল সারা রাইত লইয়া কলমা দিছি বাবা। একটা মম আনতাম, 10টা টেকা পাইছি না বাবা। জিও, আপনারা দাঁড়িয়ে বাদ দেখুন, দেখুন গিয়া। আচ্ছা। দাঁড়িয়ে লইয়া বই রইছি। হাছাও নি? জি। এখন বর্তমানে কুনু মানষে রিলিফ উলিফ দিছলা নি? না, আর কেউ দিছইন না। আমরা ফার্স্ট নি? জি, ফার্স্ট। আপনারা ফ্যামিলিত মানুষ কয়জন? আমার মানুষ আটজন। তে কয়দিন থাকি এখন বর্তমানে যে পানিটা অইছে, মানে আপনাইন্তরে কতদিন থাকি ছেতার? পানি তো আইজ বাক্কা দিন থাকিউ ছেতার বস। আগর পানির বাদে, বাদে, ও তো গেছে পানি থাকি ছেতাইতা। এখন পর্যন্ত ছেতার। ইয়া, তে তুমরাইন বারাদি বারইতে পাররায় নি? কুনু বাবারে যাইতাম পারি না বাবা। হাছাও নি? নাও নাই, বুন নাই, কিলা যাইতাম? পয়সা কড়ি লাগি তো বানাইতামও পারি না। তুমরার ই ফ্যামিলির মানুষ কতজন? অনো আছে, আমার নিজর আছে নয়জন মানুষ, আর হেরা, হেরা কে, হেরা, ও তো বাড়ি, ও বাড়ি বেটি না, আট নয়জন আয়া উঠিছইন বাবা। কানো ফালাইতাম, নাতি বউ, বাড়ি ভিতর বউ, ও বেটি বাড়ি ভিতর বউ। ও ভাই, আও রে, ও ভাই, আসসালামু আলাইকুম। ও ভাই, ও ভাই, ও ভাই, ও ভাই। আমার ঘরর মানুষ না বাবা, আমি তো আচ্ছা। তুমার নাম কিতা রে গো, কও চাই? রুকিয়া বেগম। হ্যাঁ? রুকিয়া বেগম। তুমার নাম? রাবিয়া বেগম। ও ভাই, থোড়া আগুয়া মাত যা তো, রাবিয়া বেগম নি? রাবিয়া বেগম। আচ্ছা, তুমরার ওই গাঁওর নাম কিতা? জঙ্গল ব্লক। দুইজনর জঙ্গল ব্লক নি? জি। আচ্ছা, পানি আওয়ার পরে আপনাইন্তরে কেউ রিলিফ লইয়া আইছে নি বা দিছে নি? না রে বা, দিছে না। আইজ সপ্তাহ থাকি খাইতাম উইতাম পারি না, দরুরু নাই, উন্দাল উন্দাল নাই, রান্দিয়া কিতাত খাইতাম, পানি ঘরো আটু পানি। আর তে আপনাইন্তে যে এখন যে অতদিন থাকি যে খাইতরা, কিতা খাইতরা? অত উপাসে কাপাসে যার। রাইজ, খুব ভয়ানক দৃশ্য ইগু, ইলা দৃশ্য আমার লাইফো আমি পাইছি না। গতিকে রাইজ, আইজকুর যেগু ভিডিও, ইগু কেউ যেন মজাক আর কেউ কুনু ঢং, কেউ তামশা ভাবিও না। কিতা লাগি রাইজ? আমরার মা বইন, দেখো আইজ গলা পানিত তারা আইজ 1 সপ্তাহ 10 দিন থাকি কুনু মানষে কুনু রিলিফ দিছে না, কুনু সরকার প্রশাসন থাকি কুনু খবর লইছইন নি? না। লইছইন না, কিন্তুক রাইজ, ও আমরা মনে হয় ফার্স্ট না নি? জি। তে আমরার ইমরান ভাই মহানুভবতারে আমরা স্যালুট জানাই, আর আমরার শিবপুর 1 নম্বর ওয়ার্ডর যে আমরার ইমরান ভাই, তানরে স্যালুট জানাই। আর ইমরান ভাই আইজ যে অত বড় মহানুভবতা একটা মানবতা দেখাইছইন, গরিবর দরদি, আমরা তানরে অনেক অনেক ধন্যবাদ দেই। আর যাতে আগন্তুক দিনো আমরার ইমরান ভাই ইলা সহায় সাহায্য করতে পারইন। ভালা লাগে। ভালা লাগের তো? আচ্ছা, এখন তুমার ফ্যামিলিত মানুষ কতজন? দুই পরিয়াল। আর তুমার? আছে 10 জন। 10 জন নি? আচ্ছা, অইবো, তারারে দুই প্যাকেট, দুই প্যাকেট দিলাও তারারে, যাও। তারারে দুইটা দুইটা দেও। আর আইজকুর অত ভয়ানক দৃশ্য, আমরার মা চাচিন্তে দেখো, কত কষ্ট কররা, কত কষ্ট কররা রাইজ। গতিকে আইজকুর ইতা দুখ বরদাস্ত না, বুঝছো না নি? গতিকে অতদিন থাকি তারা উপাস খাওয়া, কাইলকু ই বেটিয়ে কইতরা, বন্দর পানি খাইছো নি গো? বাবা, বন্দর পানি খাইছি বাবা। অত দুখ। আর বেমার কে? আমার ঘরর মানুষ। হ্যাঁ? 15 বছর থাকি চিকিৎসা। চলো, চলো, আবার যাও, আগে দিয়ে, আচ্ছা, যাও, আমরা আইয়ার, যাও, যাও, আমরা আইয়ার, আমরা আইয়ার। দে, দে। তুমি দেখ, সারা 1 মিনিট তো। তে দেও, ওই বেটির আর একটা দেও। আচ্ছা, আইয়ার, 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 আমরা আইয়ার। আচ্ছা, এবার চাচি, আপনি ওগুন লিয়ে যাক কাকি, আমরা আইয়ার, ও ভাই, আইয়ার। দে, আইয়ার, আই। দেখিয়া যাই, দেখিয়া যাই, আও, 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 আও। রাইজ, অত ভয়ানক দৃশ্য, অত ভয়ানক দৃশ্য, কিতা কইতাম। আইজ দেখিয়া বুক ধরাইতাম পারিয়ার না। জঙ্গল ব্লক, জঙ্গল ব্লকর হালত যে পজিশন, যে পরিস্থিতি, বুঝছো না নি? গতিকে রাইজ, আপনাইন্তে দেখতে পাররা আইজকুর যে আমরা অউ একবারে অত ভিতরে থাকি আইছি, আর আমরার অউ দেখো এক বেটি চাচি, এক বেটি কিলা হালতে কুন পজিশনো, ডাইরেক্ট গলা পানিত, বুঝছো নি? গতিকে তানর লগে থুড়া মাতবার লাগি থুড়া চেষ্টা করমু, যেন চাচি তারার কিতা হালত বা কতখান কিতা প্রবলেম অইছে, না প্রবলেম অইছে। গতিকে রাইজ, আপনাইন আমরার লগে ভিডিওত বুনিয়া থাকি অত দুখ লাগে, অত দুখ লাগে, যার কুনু সীমা নাই। দেখো, আইজকু আমরার ইতা মানষর কত কি হালত অইছে, কি ঘটনা অইছে। গতিকে রাইজ, আপনাইন্তে দেখতে পাররা, আর আমি আসাম সরকারর দৃষ্টি আকর্ষণ করবার লাগি চাইয়ার, যেন যাতে ভবিষ্যতে আর ইলা অয় না, আর কিলা পানিটা বন্ধ অয়, অউ পানিটা বন্ধ করার লাগি তুরা চেষ্টা করবা।